วัสดีจ้าพี่น้อง ช่องราตรีอีสาน ยูเค เด้อจ้า มื้อนี้พาเข้าป่าหาเลาะเบิ่งเห็ดเผิ้งหวาน เบิ่งนะพี่น้อง อาทิตย์ที่แล้วก็มาคือบ่เห็น หรือว่าสองสามมื้อมันโผล่แล้วมันเฒ่าเลยบ่พี่น้อง โอ้ยเนาะ เบิ่งนะ เสียดายเด้ อาทิตย์ที่แล้วมาก็คือบ่เห็น เอาไว้นี่ เกิดใหม่ได้ลูกหลานปีหน้าเด้อ พอแล้วดอกหนึ่งพี่น้อง แห้งแห้งเด้อจ้ะ ฝนบ่ตกแหม งามอยู่ งามอยู่ เดี๋ยวจั่งตัดขา แห้งคัก พออีกแล้วพี่น้อง งามแฮงพี่น้องเอ้ย สะออนนำข่อยบ่จ้า มื้อนี้คนหลายๆ วันอาทิตย์พี่น้อง อย่าเว้าเสียงดัง มีคนมาหาเห็ดคือกันจ้ะ เดี๋ยวจั่งไปหาหม่องนั่งตัดขาเงียบๆ เพื่อพี่น้องสู่คู่สู่คนนะจ้า เอฟซีของราตรีอีสาน ยูเค เห็ดอันนี้หลายหลายเด้อจ้ะ ออกเต็มอยู่ มันสิมีเห็ดลักษณะแบบนี้แหละ กินได้กับกินบ่ได้ เดี๋ยวมาเบิ่งจักดอกนะ ในหนังสือว่าให้สังเกตกระโปรง มันสิมีสองตัวที่กินได้ สีนี่ แล้วก็อีกตัวหนึ่งกินบ่ได้ เป็นแบบนี้ สีนี่เลย เพราะฉะนั้น อย่าเก็บสุ่มสี่สุ่มห้าเด้อจ้ะ เห็ดเผิ้งหัวส้มพี่น้อง One broken. To eaten. เดวิดพ่อนอนปองงองอยู่ นี่เขาว่าอันนี้มันสิแซ่บกว่าหัวน้ำตาล เห็ดเผิ้งขาลายหัวส้ม แซ่บกว่าเห็ดเผิ้งขาลายหัวน้ำตาล เดี๋ยวสิเปรียบเทียบให้เบิ่งในหนังสือเด้อพี่น้องเด้อ มีดอกหนึ่งจ้ะ โดนกิน แหว่งเลย เดี๋ยวหาเบิ่งอีก นี่แม่นหยังซะเนี่ย อ๋อ บ่แม่น มีดอกหนึ่งพี่น้อง งามๆ อ่อนๆ มีดอกหนึ่งจ้ะ ดอกนี้ ฝาหาย แห้งคัก ฝนบ่ตกหลายมื้อละ อ่อนๆ งามๆ พี่น้อง เห็นไหม นี่ดอกหนึ่ง แกงแซ่บๆ เลยจ้ะ นี่อีก เดี๋ยวแป๊บนึง นี่เฒ่าแล้วเนี่ย บ่ทันเฒ่าปานใด หลายดอกที่นี่จ้ะ กะแม่น โอ้ เฒ่า เฒ่าเบานี่ อยู่หั่นอีกสองดอก สามดอก นี่ดอกหนึ่ง ดอกหนึ่ง นั่นดอกหนึ่งจ้ะ กองจุ่มกุมอยู่ หลายเนาะจ้ะเนาะ เก็บเอาก่อน เอาแต่ดอกอ่อนๆ มัน ดอกนี้แฮงงามพี่น้อง เบิ่งได้จ้ะ โอ้ย งามหลาย อ่อนๆ แกงแซ่บ โอ้ นั่นเด้ดอกหนึ่ง เห็นบ่จ้ะ อยู่ใกล้ๆ กัน นี่แต่ดอกงามๆ ใหญ่กำลังพอคำเลยจ้ะ งามคัก น้องเห็นบ่จ้า อ้ย แต่ว่ามันเน่าเนาะพี่น้องเนาะ เบ้ย ใหญ่ที่สุดที่เคยพ้อมาเด้อ เห็ดเผิ่งหวานจ้ะ แต่ว่าขาเน่า หม่องนี้งามอยู่นี่ เห็นบ่ มันสิมีหลายอยู่จ้ะ ต้องค่อยๆ หาเอา มันหังบ่ได้อยู่แบบว่า เป็นแบบ 10 ดอก คือเขาเจ้าเรียงกันไล่ซ้ายคือเขาเจ้า หม่องหั้นแน่ หม่องนี้แน่ ค่อยๆ เก็บรวมกันก็สิได้พอแกงอยู่ พี่น้อง งามงามจ้ะพี่น้อง เบิ่งแน่จ้า อำบุย พี่น้องเอ้ย งามเนาะจ้ะเนาะ คนหลายหลายเด้อมื้อนี้แหม คนหาเห็ดคือกันหลายหลาย อันนี้เป็นเห็ด เห็ดอิหยังก่อเหรอ เห็ดอัน คือเห็ดไข่มุกหั่นนะ โอ้ย งามแฮงอ่อนๆ เลย บ่มีแนวเจาะ อันนี้เป็นเห็ดเผิ่งขาลายหัวน้ำตาลพี่น้อง นี่จ้ะ ขาลายหัวน้ำตาล สีส้มสีแซ่บกว่าหัวน้ำตาล เอาคือเก่า งวดที่แล้วกินแล้วแซ่บอยู่ นี่ งามๆ นี่อีกดอกหนึ่งจ้ะ สองดอกสวยๆ บ่งามปานใด เอาคือเก่า มีอีกดอกหนึ่งอยู่ไกลนี่จ้ะ นี่จ้ะดอกหนึ่ง โอ้ แมงโพด บ่เอาดอกนี่ เอาดอกนี่ เอาไว้ซะ นี่ดอกหนึ่งจ้า อยู่หั่นดอกหนึ่ง นั่นเห็นบ่จ้า แป๊บหนึ่งเด้อ แล้วก็ดอกหนึ่งอยู่ใกล้จ้า แป๊บหนึ่ง นี่จ้ะ อ้นเด้ ดอกหนึ่ง นี่จ้ะ นี่ ดอกหนึ่ง อ่อนๆ นี่อีกบ่ นี่อีกดอกหนึ่งจ้ะ มันบ่แม่นเห็ดเผิ่งหวานอันนี้ บ่ฮู้ว่าเป็นเห็ดเผิ่งเนยหรือเห็ดเผิ่งหยัง เดี๋ยวจั่งไปเบิ่งหนังสือ นี่ดอกหนึ่งพี่น้อง งามคัก จ๊ะเอ๋ พี่น้อง งามแฮง โอ้ย พี่น้อง โอ้ย อยากได้จัก 10 ดอกเด้ แบบนี้แหม งามงาม หาต่อ หาต่อจ้ะ ยัง อย่าเพิ่งตัดขาเทื่อ เห็ดอันนี้เต็มอยู่เด้อจ้ะ หลายคักหลายแน่ ตัดขาให้เบิ่งนิดหน่อยเด้อพี่น้อง ขาเน่า โอ้ เน่า เดี๋ยวสิเอาไปโยนเข้าป่าไว้ให้มันเกิดอีก ตัดให้เบิ่งนิดหน่อย ดินแห้งพี่น้อง ฝนบ่ตก ได้พอแกงอยู่ เดี๋ยวไปฮอดบ้านสิเปิดให้เบิ่งเด้อจ้า ว่าได้หลายปานใด อันนี้เห็ดเผิ่งขาลาย สีน้ำตาล เนี่ย แกงหวานหวานพี่น้อง เห็ดเผิ่ง แซ่บ แกงกินแล้ว เอ้า โอ้ย เจ้าของ อ่ะ เอาออกก่อน The snail's eating it. เดี๋ยวตัด ตัด ตัด Just cut deep and that's it. It will come out. เอาไว้เธอกิน That's it. แบ่งกันกินเนาะเพี้ยนเนาะ Slug. มันแซ่บเนาะ นี่จ้ะ งาม ใส่มีแนวอ้างอีกบ่ นี่เด้ ได้หลายดอกอยู่จ้า เห็ดเผิ่งแหม เอาดอกนี้เป็นดอกสุดท้ายเนาะจ้ะเนาะ ตัดให้เบิ่ง เดี๋ยวฝนตกมาเลาะอีก ป่านี่มันสิเกิดเรื่อยๆอยู่ คิดว่า เพราะว่าก็มาได้เห็ดเผิ่งอยู่แต่ป่าเดียวเด้พี่น้อง เอาจ้ะเนาะ เดี๋ยวไปฮอดบ้านสิเปิดให้เบิ่งอีกเทื่อนึงจ้ะ นี่ที่เก็บได้มื้อนี้จ้าพี่น้อง ได้หลายเติบเนาะ เบิ่งเห็ดเผิ่งหวานข่อย ดอกงามงามดอกนี่พี่น้อง นี่นะ ได้หลายเติบพี่น้องเอ้ย เดี๋ยวสิเบิ่งเห็ดเผิ่งอันนี้จ้านี่ มันบ่แม่นเห็ดเผิ่งขาแดง มันคือกันอยู่แต่ว่ามันบ่แม่นจ้ะ แต่ว่ากินได้ เพราะว่าข่อยกินไปแล้วเนาะ เดี๋ยวสิเบิ่งในอันโทรศัพท์ข่อยเด้อพี่น้องเด้อ นี่จ้ะ มันคือเห็ดอันนี้ แบบว่าคล้ายๆกับเห็ดเผิ่งขาแดงแหละจ้ะ เผ่าพันธุ์เดียวกัน กินแล้วเรียบร้อยจ้ะ แกงกินแล้วเรียบร้อย บัดทีนี้สิเบิ่งอันสองดอกนี่จ้ะ บัดทีนี้ นี่จ้ะ ขาลายหัวน้ำตาล นี่ ขาลายหัวน้ำตาล งวดที่แล้วข่อยได้ดอกน้อยๆดอกหนึ่ง ข่อยก็เลยเอาใส่หม้อ อันแกงเห็ดเผิ่งหวาน แซ่บพี่น้อง แต่ว่าในหนังสือว่าบ่แซ่บ เบิ่ง บัดสิให้เบิ่งสีส้มบัดทีนี้ นี่สีส้ม เขาว่ามันแซ่บ สีส้มแซ่บกว่าสีน้ำตาล นี่เห็นบ่จ้ะ ขาลายคือกัน เพียงแต่ว่าฝาดอกนี่สีส้ม อันนี้สิแซ่บ รายละเอียดมันอยู่ทางนี้เด้อจ้ะเนี่ย รายละเอียดอยู่ทางนี้เบิด ถ้าหมู่เจ้าอยากได้หนังสือก็นี่ละ นี่ ปกหนังสือ เอา เป็นแนวนี้ แต่ว่าในหนังสือมันสิมีบ่หลายคือในเพจเนาะ Must be well cooked before eating. เอาล่ะ เวลาต้ม เวลาแกงก็อย่างน้อยก็ 15-20 นาทีเนาะจ้ะ ให้มันสุกดีๆเนาะ บัดทีนี้มาเบิ่งอันน้ำตาลนี่ สีน้ำตาลนี่เนาะจ้ะ นี่สีน้ำตาลนี่ ข่อยคิดว่าเป็นอันนี้พี่น้องนี่ เป็นเบย์ เป็นเบย์ แซ่บเด้อันนี้ excellent ว่าซั่นเด้ แซ่บ ว่าสิแกงรวมกินเด้อจ้ะ งวดนี้สิแกงรวม ส่วนอันนี้ก็ โอ้ย ผู้ยิ่งใหญ่เนาะจ้ะเนาะ หมู่เจ้าก็ฮู้อยู่ นี่ เห็ดเผิ่งหวานเฮา นี่ เดี๋ยวสิเบิ่งในหนังสือก็ได้ นี่จ้า มีหลายชื่อ เพนนิบัน พอร์ชินี คิงโบเลต คิงโบเลเต ออกเสียงบ่ถูกเด้อพี่น้อง นี่ละ ผู้ยิ่งใหญ่ของเฮา ข่อยว่าข่อยสิแกงรวมเด้พี่น้อง รวมเบิดเลย เพราะว่าอันนี้ก็กินแล้วบ่ตาย อันนี้ก็กินแล้วบ่ตาย อันนี้ยังบ่ทันได้กิน เพิ่งจะได้งวดนี้เนาะจ้ะ อันนี้ก็ ไอ้ นี่ ขาลายสีน้ำตาลกินแล้วบ่ตาย อันนี้เขาวางแซ่บแฮงนี่ โอ้ย แกงรวมเบิดเลย นั่นล่ะจ้า ขอบคุณหลายๆ เด้อพี่น้อง สุผู้สุคนติดตามช่องราตรีอีสาน UK ตอนนี้ก็มีสองช่องเด้อจ้า ช่องอาหาร ชื่อว่าราตรีกินแซ่บ UK ช่องเห็ดนี่ ราตรีอีสาน UK เด้อจ้าเด้อ ขอให้มีแต่ความสุขความเจริญ ปลอดภัยจากโรคภัยไข้เจ็บทุกสิ่งทุกอย่างจ้า พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีจ้า